감기에 꿀이 항생제보다 더 효과적이라고 합니다. 영국 보건당국이 기침에 꿀을 우선적으로 사용하라고 하는 지침서를 의사들에게 전달했다고 하는 소식이 있어서 이것을 소개를 해볼까 합니다. 지침서 내용에는 기침을 하는 사람들에게 병원에 가거나 약을 사 먹기 전에 꿀을 사용할 것을 권장하고, 의사들에게도 기침으로 방문한 환자들에게 우선적으로 꿀을 이용해서 기침을 다스리게끔 하는 것이랍니다. 영국 당국의 이런 지침서에는 합당한 이유가 있다고 합니다. 발표에 따르면 영국 의사 중 48%가량이 기침에 항생제를 처방한다고 합니다. 이것은 우리나라도 마찬가지이며, 심지어 환자들도 항생제를 처방해 달라고 하는 사람도 있다고 합니다. 그런데 사실 항생제는 기침을 다스리는 데는 거의 도움이 안 된다고 합니다. 왜냐하면 기침은 보통 바이러스에 의해 발생을 하게 되는데, 항생제는 바이러스가 아닌 박테리아성 세균에 처방을 하는 약이기 때문입니다. 그렇기 때문에 대부분의 기침 감기가 오래되어 한 달 이상 지속되는 경우가 아니라면 항생제는 별로 효과가 없습니다. 영국 보건당국은 꿀을 투여한 실험을 해서 어린이, 청소년, 젊은이들이 많이 호전되는 것을 확인을 했다고 합니다. 이런 과학적인 증거를 바탕으로 이 지침서를 만들어냈다고 합니다. 하지만 만약에 기침이 한 달 이상 지속된다면 병원에 가서 확실한 진단을 해 보아야만 할 것입니다. 항생제는 절대적으로 필요한 경우에만 사용해야 합니다. 항생제 남용으로 박테리아가 항생제의 내성을 키우게 된다면 똑같은 양의 항생제 복용으로는 더 이상 효과를 볼 수 없게 됩니다. 나중에 정말로 항생제가 필요한 경우에 약의 효과를 볼 수 없어 어려움을 겪게 될 상황을 맞게 될 수도 있습니다. 항생제는 많이 사용할수록 더 심각한 문제를 키울 수 있습니다. 기침 감기로 꿀을 드실 때는 너무 뜨겁지 않는 따끈한 물에 레몬 반 개를 짜 넣고 꿀 2스푼을 넣어 드시면 좋습니다. 단 꿀은 1세 이하의 유아에게는 먹여서는 안 됩니다. 꿀 속에 부틀리스라는 균이 유아에게는 치명적일 수 있답니다. 기침 감기에 병원이나 약국을 찾기 전에 꿀차 한 잔으로 다스려 보시기 바랍니다. 기침 감기엔 항생제보다 꿀이 더 좋다는 이야기에 대해서 알아보았습니다. 감사합니다.
기침 감기에 꿀이 항생제보다 더 효과적이라고 합니다. 영국 보건당국이 기침에 꿀을 우선적으로 사용하라고 하는 지침서를 의사들에게 전달했다고 하는 소식이 있어서 이것을 소개해 볼까 합니다. 지침서 내용에는 기침을 하는 사람들에게 병원에 가거나 약을 사 먹기 전에 꿀을 사용할 것을 권장하고, 의사들에게도 기침으로 방문한 환자들에게 우선적으로 꿀을 이용해서 기침을 다스리게끔 하는 것이랍니다. 영국 당국의 이런 지침서에는 합당한 이유가 있다고 합니다. 발표에 따르면 영국 의사 중 48%가량이 기침에 항생제를 처방한다고 합니다. 이것은 우리나라도 마찬가지이며 심지어 환자들도 항생제를 처방해 달라고 하는 사람도 있다고 합니다. 그런데 사실 항생제는 기침을 다스리는 데는 거의 도움이 안 된다고 합니다. 왜냐하면 기침은 보통 바이러스에 의해 발생을 하게 되는데, 항생제는 바이러스가 아닌 박테리아성 세균에 처방하는 약이기 때문입니다. 그렇기 때문에 대부분의 기침 감기가 오래돼야 한 달 이상 지속되는 경우가 아니라면 항생제는 별로 효과가 없습니다. 영국 보건당국은 꿀을 투여한 실험을 해서 어린이, 청소년, 젊은이들이 많이 호전되는 것을 확인을 했다고 합니다. 이런 과학적인 증거를 바탕으로 이 지침서를 만들어냈다고 합니다. 하지만 만약에 기침이 한 달 이상 지속된다면 병원에 가서 확실한 진단을 해봐야만 할 것입니다. 항생제는 절대적으로 필요한 경우에만 사용해야 합니다. 항생제 남용으로 박테리아가 항생제의 내성을 키우게 된다면 똑같은 양의 항생제 복용으로는 더 이상 효과를 볼 수 없게 됩니다. 나중에 정말로 항생제가 필요한 경우에 약의 효과를 볼 수 없어 어려움을 겪게 될 상황을 맞게 될 수도 있습니다. 항생제는 많이 사용할수록 더 심각한 문제를 키울 수 있습니다. 기침 감기로 꿀을 드실 때는 너무 뜨겁지 않는 따끈한 물에 레몬 반 개 짜 넣고 꿀 2스푼을 넣어서 드시면 좋습니다. 단 꿀은 1세 이하의 유아에게는 먹여서는 안 됩니다. 꿀 속에 부틀리스라는 균이 유아에게는 치명적일 수 있답니다. 기침 감기에는 병원이나 약국을 찾기 전에 꿀차 한 잔으로 다스려 보시기 바랍니다. 기침 감기엔 항생제보다 꿀이 더 좋다는 이야기에 대해서 알아보았습니다. 늘 푸른 자연꿀 농장에서 김유봉이었습니다. 감사합니다.